전자레인지 냄새 해결. 전자레인지 냄새 빨리 없애고 싶을 때 먼저 레몬 반 개를 물 한 컵에 넣고 전자레인지에 3분간 돌려주세요. 그 후 문을 열고 5분 정도 그대로 두면 레몬 향이 냄새를 잡아줍니다. 간단하지만 효과 만점. 도움이 되셨다면 좋아요와 구독 부탁드립니다. 옷에 기름 얼룩 제거하는 법. 옷에 기름 얼룩, 집에서도 쉽게 제거하는 법. 먼저 베이킹소다를 얼룩에 충분히 뿌려 10분 정도 두세요. 그 다음 부드러운 칫솔로 살살 문질러 주세요. 마지막으로 평소처럼 세탁하면 얼룩이 사라집니다. 쉽고 간단한 방법입니다. 도움이 되셨다면 좋아요와 구독 부탁드립니다. 냉장고 냄새 해결. 냉장고 냄새, 이제는 걱정 마세요. 먼저 커피 찌꺼기를 작은 그릇에 담아 냉장고 안에 넣어두세요. 커피가 냄새를 흡수해 냉장고가 상쾌해집니다. 한 달에 한 번 교체해주세요. 도움이 되셨다면 좋아요와 구독 부탁드립니다.